ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ މި ރީތި ވާހަކަ ފޮނި ކަރުނަ ނިންމާލި ހިސާބު ތިޔަބޭފުޅުން ވެސް ހަނދުމަފުޅު ހުންނާނެ. އާދެ، ފަލަކު އަޖާބުވެފަ އެ އާ މީހަކާ ދިމާލަށް ބަލަހައްޓައިގެން ހުރި. ވާހަކަ ކުރިޔަށް ގެންދާނަން. އެ ދެމީހުން އެކަކު އަނެކަކަށް ބަލަހައްޓައިގެން ތިބީ މޮޔަވެފާ ތިބި ދެމީހުން ފަދައިންނޭ. އާފާޤްގެ ލޮލުގާ ވަނީ ގަދަ ވިދުވަރެކޭ. ފަލަކީގެ ލޮލުގާ ވަނީ ބިރުގެންފާވާ ކަމުގެ އަސަރެއް. ހުވަފެނަކުން ތެދުވެ ހުރި ފަދަ އަސަރެކޭ. ދެލޯ ބޮޑުކޮށްގެން އާފާޤާ ދިމާއަށް ބަލަހައްޓައިގެންނޭ. އުފާވެރިކަމެއްގެ އަސަރުން ހަޅޭއްލަވައިގަނެވޭ ގޮތްވެފައޭ. ބޮލުގެ އިސްތަށިގަނޑު ކަރުގެ ވަށައިގެން ވަނީ އެޅިފައޭ. އަތުގާ ހުރި އުއްބައްތީގެ ހުޅުކޮޅު ތުރުތުރު އަޅައޭ. ވިރެމުން ފައިބަމުންދާ އުއްތައް އޭނާގެ އަތުގާ ގަނޑުވަމުން ދޭ. ދޯޕައްޓާ ވަނީ ކަރުން ނެއްޓިގެން އަތްދަނޑިމައްޗަށް ވެއްޓިފައޭ. އަދިވެސް އޭނާ އެ ހުރީ ޔަޤީނާ ޝައްކުގެ ފައްތަރެއްގައޭ. ހަތަރު ކަޅި އެކަކު އަނެކަކަށް އަސަރު ކުރުވަނީއޭ. ދެން އެ ހިސާބު ވަށައިގެން ވާހާ ހުރިހާ އެއްޗެއް ވަނީ ހުއްޓިފައޭ. އަތުގާ އިން އުއްބައްތި އެކަށް ވިރުމާއެކު ވިރިފާވާ އުއްތަކުގާ ރޯވެއްޖެ. އެއާއެކު އޭނާގެ ދޯޕައްޓާގާ ހުޅު ހިފައިފިއޭ. އަސްތާ، އަސްތާ، ކަމަނާގެ ދޯޕައްޓާ އަނދަނީ. އަތްމަތީ ފޮށި ތަޅުންމަތީގާ ބަހައްޓާފާ އާފާޤް ހަޅޭއްލަވަމުން ދުއްވައިގެންފިއޭ. އޭނާގެ ދޯޕައްޓާ ދަމައިގެންފާ އެއްލާލައިފިއޭ. އެއާއެކު އޭނާގެ ބޫޓުން އަރާ ރޯވެފާވާ އަލިފާންގަނޑު ނިވަން ފަށައިފިއޭ. އަސްތާ، ތިޔަ ހޫނު އުއްތައް ކަމަނާގެ އަތްތިލަ ފިއްސާލާނެ. އާފާޤު ދޯޕައްޓާ ނިވާލާފާ ފަލަކީއާ ދިމާއަށް ބަލާލިއޭ. ދެން ކާރިއަށް ޖެހިލާފާ ވަރަށް ކަންބޮޑުވުމާއެކު އަތުގާ ހިފާލިއޭ. ހަމަ އެވަގުތު ބޮކިތައް ދިއްލިއްޖެ. ކޮޓަރިތެރެ އަލިވެއްޖެ. މުޅި ގޭތެރެ އުޖާލާވެއްޖެ. ފަލަކީއަށް ދިގު ނޭވާއެއް ލެވުނެ. އަދި އިރުކޮޅެއް ވަންދެން ބޮކިތައް ނުދިއްލި ދިޔަނަމަ ކޮންފަދަ ކަންތައްތަކެއް ހިނގީސް ބާވައޭ. ބޮކިތައް ދިއްލުމުން ތެޅިތެޅި ހުރި އުއްބައްތީގެ ހުޅުކޮޅުތަކަށް އޭނާ ބަލާލިއޭ. ވަރަށް ނިކަމެއްޗެ. ކަރަންޓުގެ އަލިކަން ލިބުމުން އޭނާގެ ހަށިގަނޑުން އެ ހުޅުކޮޅުތަކުގެ އަސަރު ކަނޑުވާލަން ބޭނުންވީ ކަހަލައޭ. އާފާޤުގެ ކުރިމަތީގާ އޭނާއަކީ ވަރަށް ނިކަމެތި ކުޑަކުޑަ އެއްޗެއް ކަހަލައޭ. އާފާޤު ހުރީ ފަލަކީގެ އަތުގާ ހިފަހައްޓައިގެންނޭ. އޭނާގެ ބެލުން ފަލަކީގެ މޫނަށް ހުއްޓިއްޖެ. ފަލަކީގެ މޫނުން އެ ބުނަނީ ތެދެކޭ. ފަލަކީވެސް ތެޅިގެންފާ ރޯވެފާވާ އޭނާގެ ދެލޯ އާފާޤުގެ ލޮލާ ދިމާއަށް ހުއްޓާލިއޭ. މިރޭ އޭނާ ބޭނުމީ އޭނާގެ ހިތުގާވާ އަލިފާންގަނޑުގެ އަސަރުން އެ ދެލޮލަށް ފާޅުކޮށްދިނުމަށެ. ހަމަ އެވަގުތު އިސްހާގު ބާރަށް ދޮރުފަތް ހުޅުވާލާފާ އެތެރެއަށް ވަދެއްޖެ. އަސްތާ، އަސްތާ. މިތާނގަ ލޯބީގެ މަންޒަރެއް ހިނގަނީ. އަހަރެން ބޭރުގަ ކާރުގަ އިނދެ އިނދެ ވަރުބަލިވެއްޖެ. ބޭބެ، އަލިކަމަކާއެކު ނޯކަރެއް. ކާރުން އެއްޗެތި ބާލަން ދުރުވާނަމޭ ބުނުއްވާފަ. އެތެރޭގެ ފަޒާ ވަރަށް އަސަރު ގަދަވާނެ ކަން އެނގޭ. ނަމަވެސް ކޮއްކޮގެ ހަނދާން ވިސްނުމުން ނައްތާލުމަކީ ކިހާ ގޯސް ކަމެއް. އާފާޤު ފަލަކީގެ އަތުން ދޫކޮށްލައިފި. އޭނާގެ އަތް ދޫވެގެން ވެއްޓުނުއިރު ހީވީ ކަށިގަނޑެއް ބިނދިގެން ވެއްޓުނު ހެންނެ. ހޫނު ހޫނު ބައެއް ތިކިތައް އޭނާގެ ފަޔަށް އެޅުނެ. އާފާޤު މަޑު ހުނުމަކުން ހީލިއެ. އެއާއެކު ނޯކަރުންނަށް ގޮވާލިއެ. އަބްދުލްކަރީމް! އަބްދުލްކަރީމް! ހުރިހާ ނޯކަރުން ދުވެފާ އަތުވެއްޖެ. ސާހިބާ ފެނިއްޖެ. ސެލިއުޓް ދިނެ. އެއާއެކު ސާމާނު އެތެރެއަށް ވެއްދުމަށްޓަކާ ބޭރަށް ދުއްވައިގެންފިއެ. ފަލަކީ އިސްހާގާ ދިމާއަށް ކަޅި އަޅާލިއެ. ދެން މޫނު އަނބުރާލިއެ. އަސްތާ ފަހަރި، ތިޔަގޮތަށް ކާލަފާނެހެން ހީވާގޮތަށް އަހަންނާ ދިމާ ނުބަލާ. އެކަމުގަ އަހަރެންގެ ކުށެއް ނެތް. ބޭބެ އެއާޕޯޓުން ފޯނު ކުރީ މީގެ ހަމަ ކުޑައިރުކޮޅެއް ކުރިން. އިއްތިފާގުން އޭރު އަހަންނަށް އިނދެވުނީ އޮފީހުގަ. ދެން އަވަހަށް ގޮސް ބޭބެ މި ގެނުވީ. ދެން އެހެން ކަންތައްތައް ބޭބެގެ ކިބައިން ސާފު ކުރައްވާ. ފަލަކީ މަލާމާތުން ފުރިފާވާ ބެލުމަކުން އާފާގާ ދިމާއަށް ބަލާލިއެ. ކުއްލިއަކަށް ބައްދަލުވާ ބައްދަލުވުން ވަރަށް އުފާވެރިވާނެ. އާފާގުގެ ލޮލުން ލޯބީގެ އަސަރުތައް ފާޅު ކުރަމުން އައެ. އެ އުފަލުން ކަމަނާ މަހުރޫމް ކުރުމަކަށް އަޅުގަނޑު ނޭދެން. ފަލަކީގެ ހުރިހާ ޝަކުވާއެއް ފިލާ ހިނގައްޖެ. ބޭބެ، މި ކަމަނާފާނު ބޭބެ ދިޔައިމަ ވަރަށް ބޮޑަށް އަހަރެން ފޫހި ކުރުވި. ތައުބާ، ތައުބާ. ދުވަހަކުވެސް ފިރިންދެކެ ލޯބިވާ އަނބަކާއެކުގަ އެކަންޏަކު ނުހުންނާނަން. ފަލްކީ ހަމަ ގަސްތުގަ އެތަނުން ދުރަށް ހިނގައްޖެ، ސީދާ ބަދިގެޔަށެ. މިރޭގެ ކެއުމަށް އޭނާ އެއްވެސް ތައްޔާރެއް ކޮށްފައެއް ނެތެ. އިސްހާގަކީ ވެސް ރޭގަނޑު ގިނައިން ކެއުމުގެ އާދަ ހިފާވާ ކުއްޖެއް ނޫނެ. އޭނާ ފުރިޖް ހުޅުވާލިއެ. ބަކަރިމަހާ، ކުކުޅުމަސް، ކަނޑުމަސް މި ހުރިހާ އެއްޗެއް ހުއްޓެ. އަބްދުލް ކަރީމް ގާތު ބައެއް ވާހަކަތައް ބުނެލުމަށްފަހު އޭނާ ދެވަނަ ފަހަރަށް ބޮޑުކޮޓަރިއަށް އަތުވެއްޖެ. މުޅި ކޮޓަރި ވަނީ އާފާގުގެ މީރު ވަހުން އެއްވަސްވެލާފައެ. އެ ޚާއްޞަ ސިނގިރޭޓް ވަހެއް، ސެންޓުގެ މީރު ވަހެއް. މުޅި ތަން ވަނީ އެއްވަސްވެފައެ. އޭނާގެ ހަށިގަނޑުގެ ގުނަވަނެއް ގޮވަމުން ދަނީއޭ. އޭނާ އަތުވެއްޖެ، އޭނާ އަތުވެއްޖެ، އެމީހެއްގެ އިންތިޒާރުގަ ކަލޭ ހުރި މީހާ. އަހަރުމެން މިތިބީ އެ އިންތިޒާރުގައޭ. އަހަރުމެންގެ އާފާގެއް، އަހަރުމެންގެ ހުވަފެނެއް، އަހަރުމެންގެ ލޯތްބެއް. އާފާގު ވަރަށް ފާޑުވެރިކަމާއެކު ސޯފާގަ އިށީނދެލައިގެން އިނެ. އޭރު އޭނާ އިނީ ކޯޓު ބާލައިގެންނެ. ފިނިފެންމާ ކުލައިގެ ގަމީހުގެ ގޮށްތައް ވަނީ ނައްޓާލާފައެ. އޭނާގެ މޭމަތީގަ ކަޅު އިސްތަށިކޮޅު ފެންނަން ހުއްޓެ. ދެލޯ ރަތްވެފައެ. ކީއްވެގެން ކަމެއް ނޭނގޭ. އިސްތަށިގަނޑު ވަނީ ހޭވިފައެ. އިސްތަށިގަނޑު ހާވާލައިގެން އިންނައިރު އޭނާ ވަރަށް ހިތްގައިމެ. އާދަޔާ ޚިލާފަށް ހިތްގައިމެ. ފަލްކީގެ ބިރުގެންފައިވާ ހިތް ސިއްރު ސިއްރުން އާފާގުގެ ރީތިކަމުގެ އަސަރު ލިބިގަންނަމުން ދަނީއޭ. ދެން އޭނާ އޭނާގެ އަމިއްލަ ހެދުމަށް ބަލާލިއޭ. ދާވެ ތަތްވެފައޭ. މިރޭ އޭނާ ހީވަނީ ނޯކަރެއް ހެންނެ. މިއީ އޭނާ އެގޮތެއް ވެދާނެތީ ބިރުން އުޅުނު ގޮތެއް. އޭނާގެ ނާރުތަކުގައި އެމީހެއްގެ އަސަރު އެކުލަވާލެވިފައިވާ މެހެމާނާ ރޭގަނޑު އޭނާގެ ތަންމައްޗަށް ހަނދެއްގެ ގޮތުގައި އައީއޭ. ކޭން ބައްލަވާނަންތޯ؟ ނުކާންވީ ކީއްވެ؟ މިރޭ ބޭބެ އައުމުގެ އުފަލުގަ އަހަރުމެން ރޯދައަށް ބައިތިއްބަންވީތަ؟ އޭނަ ފެނިއްޖާއިރަށް ކަމަނާގެ ބަނޑު ހައިކަން ފިލާދާނެ. ނަމަވެސް އޭނައާ ވާހަކަ ދައްކަ ދައްކާ މިހާރު އަހަރެންގެ ބަނޑުގަ މީދާތައް ފުމެ ނަގަން ފަށައިފި. އަދި އަހަރެން. އާފާގު މިހެން ބުނެލި މަޑުމޮޅި ގޮތުން ހީވަނީ ދުވަހަކުވެސް ހަރުކަށި ގޮތެއްގަ އަނގައިން ވެސް ބުނެ ނުލާ މީހެއް ހެންނެ. އަހަރެން ވެސް ގެޔަށް އާދެވޭތީ އެކައްޗެއް ވެސް ނުކަން. ބޯޓުގެ އެއާ ހޮސްޓެސްއިން ވަރަށް ގިނަ ވައްތަރުގެ ކާއެއްޗެތި ގެނެސް ދިންމެ. އާފާގު މިހެން ބުނެފަ ފަލްކީގެ މޫނާ ދިމާޔަށް ނަޒަރު ހުއްޓާލިއޭ. ފަލްކީގެ މޫނުމަތި ރަތްވެގެން ދިޔައޭ. އަނގައިން ވެސް ނުބުނެވުނެ. ބަދިގެޔާ ދިމާޔަށް ދުވެ ހިނގައްޖެ. އޭނާ މިހާރު ބޭނުންވަނީ އާފާގަށް މީރު ހުރިހާ ކާއެއްޗެއް ހަދާލުމަށެ. އާފާގަށް މީރު ހުރިހާ ވައްތަރެއްގެ އެއްޗެއް ކައްކަން ފަލްކީ އަތް އަތުކުރި އޮޅާލުމާއެކު އަތުގެ ބުރުވެސް ނޭގޭ. ވަރަށް މަޖާކޮށް އެވެރިން ކައި ނިމުނުއިރު ރޭގަނޑުގެ 11 ޖަހައިފިއޭ. ކައި ނިމުމަށްފަހު ދެބެން އަނެއްކާ ވިޔަފާރީގެ ވާހަކަތައް ފަށައިގެންފިއޭ. އޮފީހުގަ ކަންތައް ހިނގާދިޔަ ހުރިހާ ގޮތެއް އިސްހާގު ބޭބެއަށް ކިޔާދިނެ. އަދި އެމެރިކާގަ ކޮށްފަ އައިހާ މަސައްކަތެއް އާފާގު ކޮއްކޮޔަށް ކިޔާދިނެ. މި މައުލޫއަކީ ފަލްކީ އެއްގޮތަކަށް ވެސް ގަޔާވާ މައުލޫއެއް ނޫނެ. އަދި ވިޔަފާރީގެ ވާހަކަތަކުގަ ފަލްކީ ބައިވެރިކުރާކަށް އޭނާ ވެސް ނޭދޭ. އެހެން ނަމަވެސް، ފަލްކީ އެތާނގަ އިށީނދެގެން އިނެ. އާފާގު ކައިރިން ތެދުވެގެން ދާހިތެއް ވެސް ނެތެ. އޭނާގެ ހިތް އެދެނީ އާފާގުގެ ސިފަޔަށް ބަލަބަލާ އިނުމަށެ. އޭނާގެ އަޑު އަހަ އަހާ އިނުމަށެ. އޭނާގެ މީރުވަސް ލިބިގަނެގަނެ އިނުމަށެ. ފަލްކީ ކުޑައިރުކޮޅަކަށް އޭނާގެ ކޮޓަރިއަށް ވަދެލާފަ އެނބުރި އާއިރު ބޮޑުކޮޓަރީގަ އެކަކުވެސް ނެތެ. އެމީހުން ދިޔައީ ކޮން ތާކަށްކަމެއް ވެސް ނޭނގޭ. އާފާގުގެ ކޮޓަރި ކައިރިއަށް އޭނާ ހިނގައްޖެ. ބޯ ދިއްކޮށްލާފަ ބަލާލިއޭ. އާފާގު އެ ކޮޓަރީގަ އުއްޑުން އޮށޯވެލައިގެން އެބައޮތެ. ވަދޭ. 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 ހުރިހާ ދުރުކަމެއް ބީރައްޓެހިކަމެއް ކަނޑުވާލާ. ކަލޭގެ ލޯބިވެރިޔާ އައީ އެތަކެއް ދުވަސް ފަހުން. ދެފަރާތުގެ ޖަޒްބާތުގެ އަސަރުތައް ވަނީ ހޭލައްވާލާފަ. ކުޑަކުޑަ މަޑު ހޫނުކަމެއް ގެނެސްދީ. އަލިފާންގަނޑު ރޯވެގަންނާނެ. އެ އަލިފާންގަނޑުގަ އަނދާ އަޅިއަށް ވެދާނެ. އެކަމަކު މިރޭ، މިރޭ އަހަރެން ހީވަނީ ކަސްކޫލަރެއްހެން. އޭނާ ހީވަނީ ޝާހުޒާދާއެއްހެން. ސާފުވޭ، ފުނާއަޅާ، ނަލަހެދޭ. ވަދޭ، އޭނާގެ ފައިތިލާގަ ބޮސްދީ. އޭނާގެ ހަށިގަނޑުގަ ވާ ލެޔަށް ތަހުލީލުވެގެން ދޭ. އެންމެ ފަހަރަކު، ހަމަ އެންމެ ފަހަރަކު. ކަލޭގެ މޫނުބުރުގާ އަމިއްލައަށް ނަގާ. އޭނައަކީ ކަލޭގެ ފިރިމީހާއެއްނު. ފަލްކީއަށް ހީވީ ޚުދް އޭނާ އަމިއްލައަށް ކޮއްޕާލިހެންނެ. އެތެރެއަށް ވަދެއްޖެ. އާފާގުގެ ކައިރިއަށް ޖެހިލައިފި. އާފާގު ދެލޯ މަރާލައިގެން އޮތްތަން ފެނުމުން ފަޔާ ދިމާއަށް ބަލާލައިފި. އަދިވެސް އޮތީ ބޫޓު ނުބާލައޭ. ފަލްކީ ގުދުވެފަ ބޫޓުގެ ވާފަށް މޮހަން ފަށައިފި. އާފާގު ސިއްސައިގެން ދިޔައޭ. ލޯމަތީގަ އަޅާފަ އޮތް އަތް ނަގާފަ ބަލާލި. އޯ. ކަމަނާ، ކަމަނާ ދޯ؟ އޭނާ ފައި ދަމައިގަތެ. ކަމަނާ ތިޔަ ކުރައްވަނީ ކީއްތޯ؟ އަޅުގަނޑު ކަލާގެ ބޫޓު މޮހަނީ. ހީވަނީ ކަލާ ވަރަށް ބޮޑަށް ވަރުބަލިވެގެން އޮންނެވިހެން. ފަލްކީ ގަދަކަމުން އާފާގުގެ ފައިން ބޫޓު ބާލައިފިއޭ. އިސްޓާކީނުވެސް ދަމައިގެންފިއޭ. އިސްޓާކީނު ބޭލުމާއެކު އެ ދޮން ފައިތިލަ ފެނިއްޖެ. ފަލްކީ ވަރަށް ލޯތްބާއެކު އެ ފައިތިލާގައި އަތް ފިރުމާލުމުން އާފާގު ތެޅިގެންފައި ތެދުވެއްޖެ. ހީވީ އޭނާގެ ފައިގައި ބިޗުލެއް ކަށި ޖެހީހެންނެ. އޭނާ އަވަސް އަވަހަށް ޓައީގެ ގޮށް މޮހާލާފައި ޓައީ ބޭލުމަށްފަހު ފަލްކީ އަތަށް ދީފިއޭ. ދެން ދިގު އާފުރުމަކަށްފަހު ބުނެފިއޭ. ފަލްކީ ބޭގަމް، މިހާރު ނުނިދާތާ އެތައް ރެއެއް ވެއްޖެ. އެހެންތޯ؟ ފަލްކީގެ ހިތް ތެޅިގަތެ. ހީވަނީ އަހަރެއް ވެއްޖެހެން. އޭނާ ސުވާލުގެ ބެލުމަކުން އާފާގާ ދިމާއަށް ބަލާލިއެ. ހުއްޓާނުލާ ދަތުރުކުރާއިރު އިންސާނަކަށް ނިދޭނީ ކިހިނެއް؟ ކަމަނާ އެނގިލައްވާތަ އެންމެ ފަހު 10 ދުވަހު އުޅުނީ މުޅިން ދަތުރުމަތީގަ. ހުއްޓުމެއްނެތި ދަތުރުގަ. ނިއުޔޯކުން ޓޯކިޔޯއަށް، އެރަށުގަ 2 ދުވަހު މަޑުކޮށްފަ ދެން ދާންޖެހުނީ ޕެރިހަށް. ދެން ޖަރުމަނުވިލާތަށް، އެތަނުން ބެލްޖިއަމަށް. ބެލްޖިއަމުން ނޯވޭއަށް، ނޯވޭން ލަންޑަނަށް. އެތަނުން ކަރާޗީއަށް. ދެން ކަރާޗީ މަގުން ލާހޫރަށް. ދާ އެއްރަށަކުން ވެސް އަރާމުކޮށްލާނެ އެންމެ ރެއެއްވެސް ނުލިބޭ. ބައެއްފަހަރަށް ބޯޓުގަ ދަތުރުމަތީގަ ރޭގަނޑު ފާއިތުވެދާނެ. އަނެއްބައި ރޭރޭ އަދި ރަނގަޅަށް ނުނިމި އުޅެނިކޮށް އެހެން ރަށެއްގަ ދުވާލަށް ވެދާނެ. އެއްދަތުރު ނުނިމި އުޅެނިކޮށް އަނެއް ދަތުރު އޮންނަނީ ތައްޔާރުވާން ޖެހިފަ. އެކަމަކު، ޕެރިހުގަ އެންމެ ކުޑަމިނުން ހަފްތާއެއްހާ ދުވަހު ކަލާ އަރާމުކޮށްލެއްވިނަމަ. ބުނަންތަ އެކުވެރިޔާ؟ ތިޔަގޮތަށް އަރާމުކޮށްލަން ޓޯކިޔޯއަށްވުރެ ރަނގަޅު ތަނެއް ނޯންނާނެ. އެހެންވީއިރު ޓޯކިޔޯގަ މަޑުކޮށްނުލެއްވީ ކީއްވެތޯ؟ ސުވަރުގެއަކީ ހަމަ އެތަން. އެތަނެއްގަ ހިތް އުފާވާނެ ތަނެއް. އެއީ ކޮން ތަނެއްކަން ކަމަނާ އެނގިލައްވާނެ ކިހިނަކުންތޯ؟ ފަލަކް ބޭގަމް. ވިޔަފާރިއަކީ ވެސް ވަރަށް އަނިޔާވެރި އެއްޗެއް. މީޓިންގެ ވަގުތުތައް ކަނޑައެޅިފަވާއިރު، ވިޔަފާރިވެރިން ތިބޭނީ ވަޅިތައް ތޫނުކޮށްގެން ކަލާގެ އިންތިޒާރުގަ. އަނެއްކޮޅުން ކަލާއަކީ ކަލާގެ ރަށުގަ ބީރައްޓެއްސަކީ. ވާހަކަދައްކާ ބަހުރުވައިން އެނގިއެއް ނުލައްވާ. އެރަށުގެ އަދަބުތަކާ އާދަކާދަތަކެއް އެނގިއެއް ނުލައްވާ. ވަގުތުވެސް ވަނީ ކުޑަތަންވެފަ. ޓިކެޓްވެސް އޮތީ ކަލާއަށް ލިބިލައްވާފަ. އަދި ކަލާ ކަލާގެ މައްޗަށް އިތުބާރު ކުރަން ވެސް ބޭނުންވެލައްވަމު. އެހެންވީއިރު ކަންހުޅިއާ ކޯތާފަތަށް އޮންނާނީ ކޮން ޖާގައެއްތޯ؟ ފަލްކީ ހިތުން ހިތާ ވަރަށް އުފާވިއެ. އެހެން ނަމަވެސް ބުނެލިއެ. މަނިކުފާނު ތިޔަ ދުރުވީ ފުރިހަމައަށް ހަފްތާ ކުރައްވާފަ. އަށް ހަފްތާ ކުރައްވާފަ. އަދި ކީއްތޯ؟ އޭގެ މައްޗަށް އެއް ހަފްތާ ވިނަމަވެސް. އެހެންތޯ؟ ހަގީގަތުގަ އަޅުގަނޑު ހިސާބަށް ތަންކޮޅެއް ދެރައީ. އަޅުގަނޑަށް ހީވީ އިއްޔެ ގޮއްސަ މިއަދު އައި ކަމުގަ. މިހެން ބުނެފަ އާފާގު ފެންކޮޓަރިއަށް ވަދެއްޖެ. އެނބުރި އާއިރު އޭނާ ހުރީ ބްރައުން ކުލައިގެ ނިދާ ހެދުން ލައިގެންނެ. ސިނގިރޭޓް ރޯކޮށްލާފަ ތަންމަތީގަ އިށީނދެލައިފިއެ. ދެތިން ހަތަރު ފަހަރު ދަމާލުމަށްފަހު ސިނގިރޭޓް އަޅިކެނޑީގަ ނިއްވާލައިފިއެ. އަޅުގަނޑު ދެންމެ ކަމަނާ ނަންގެންފީމެން އަޅުގަނޑު ނުނިދާތާ އެތައް ރެއެއް ވެއްޖެ. މިހާރު އަޅުގަނޑު ބޭނުމީ ނިދާލަން. އެހެންވީމަ، ނިދާލަން ވެސް ބޭނުމީ އަޅުގަނޑުގެ ކޮޓަރީގަ. ވަރަށް ވަރުބަލިވެއްޖެ. ހަލާކުވެއްޖެ. ހަށިގަނޑުގެ ކޮންމެ ތަންކޮޅެއްގަ ރިއްސަނީ. ކަމަނާގެ އޯގާވެރިކަމުން ކޮށްދެއްވަންވީ ކަމަކީ، ހެނދުނު އަޅުގަނޑަށް ނުހޭލެވުނު ނަމަވެސް، އެއްވެސް މީހަކު އަޅުގަނޑަށް ގޮވިޔަ ނުދެއްވުން. އެހެންތޯ؟ ލައްބަ. މަރުވެފައިވާ އަޑަކުން ފަލްކީ ބުނެލިއެ. އޭނާ ގައިގަ އަޅާ ތުނި ރަޖާގަނޑު ފަތްޖަހާލާފަ ފާލާކޮޅުގަ ބާއްވާލިއެ. އާފާގުގެ ދަތުރުމަތީ ފޮށިތައް މަތި ކޮޓަރީގެ އެއްކަނެއްގަ ހުއްޓެ. އެއިން ކޮންމެ ފޮއްޓެއްގަ އެތައް ސްޓިކަރެއް ތަތްކޮށްފައިވޭ. ދެން އޭނާ އެނބުރި އާފާގާ ދިމާއަށް ބަލާލިއިރު، ގައިގައިލާ ތުނި ރަޖާގަނޑުގެ ތެރެއަށް ވަދެ ނިމިއްޖެ. އަދި ކުލަމަޑު ބޮކި ދިއްލާލާފަ ފަލްކީ އެހެން ހޮޅިބުރިތައް ނިވާލިއެ. މަޑުމަޑުން ހިނގަމުން އައިސް ކޮޓަރިން ނުކުމެއްޖެ. އަހަރެން ކަމެއް ކުރިނަމަ ވާނީ. ދެން މިކަހަލަ ދަނޑިވަޅެއް ނުވެސް ލިބޭނެ. ނޫން ނޫން، އެއީ ތަހުޒީބާ ޚިލާފު ގޮތެއް. ލޯބީގަ ކޮންމެ ކަމެއް ހުއްދަ. އޭނަ އޭނަ އެދޭ ގޮތް ހުށަހެޅީ. އަހަންނަށް ވެސް ކަންތައްތައް ހުށަހެޅޭނެ. ވަރަށް އުނދަގޫ ކަމެއް. ވަރަށް ލަދުގަންނާނެ. އޭނަ ދެކޮޅު ހަދައިފިއްޔާ. އަހަރެންގެ ނަސީބަކީ ހަމަ އެފަދަ އެއްޗެއް. އަމިއްލަ އަމިއްލައަށް އަރާރުންވަމުން ގޮސް އޭނާގެ ތަންމައްޗަށް ވެއްޓިގެންފިއޭ. އޭނާވެސް ނުނިދާތާ އެތައް ރެއެކޭ. އޭނާއަށްވެސް ނިދީގެ އުނދަގޫތައް ވަނީ ކޮށްފައޭ. އޭނާވެސް ވަނީ ވަރުބަލިވެ ހާސްވެފައޭ. އެކަމަކު ދެމީހުން ނުނިދާ އުޅުނީ ތަފާތު ދެ ގޮތެއްގައޭ. އޭނާ މިހާރު އޮންނަނީ އަރާމް ނިދީގަ. އަހަރެން މިރޭވެސް މިވީ ހަމަޖެހުމެއް ނުލިބި ތެޅިފޮޅެން. އަހަރެން މިރޭ ވެސް މިވަނީ އަހަރެންގެ އެންމެ ފަހުގެ ފަރުދާ ވެސް ކަޝްފުކުރުމަށް ކަނޑައަޅައިގެން. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް ފެނަށްވެގެން ދިޔައީތަ؟ ނިދީގެ އަސަރުގަ ފަލްކީ ވެސް އޭނާގެ ތަންމަތީގަ މިރޭ ފާއިތުވުމުގެ އިންތިޒާރު ކުރަމުން ދަނީއޭ. ހެނދުނު ނާސްތާ ކޮށްލައިގެން އިސްހާގު އޮފީހަށް ހިނގައްޖެ. ފަލްކީ މުޅި ގޭތެރެ ސާފު ކުރިއޭ. ކޮންމެ ކޮޓަރިއަކާ ތާޒާ މާޓުކުރިތައް ބެހެއްޓިއޭ. އާފާގު ތެދުވުމާއެކު އޭނާގެ އަތުގެ ހީވާގިކަން ދެކެލުމަށްޓަކައޭ. އޭނާ އާފާގުގެ ކޮޓަރިއަށް ވަދެ އެތައް ފަހަރަކު ބަލާލިއޭ. ނަމަވެސް އާފާގު ކުޑަކުއްޖެއްހެން އޮންނަނީ ނިދާފައޭ. ފަލްކީ އޭނާގެ މިއަދުގެ ފިލާވަޅު ކިޔެވިއޭ. މިހާރު އޭނާ ކިޔަވަނީ 20 ވަނަ ފޮތޭ. ވަރަށް ފަރިތަކަމާއެކު ޤުރުއާން ކިޔަވަން ދަސްކޮށްފިއޭ. އެއް ސަބަބަކީ އޭނާ ވަރަށް ބޮޑަށް ކިޔަވާ ހިތްވާ ކަމެއް. އަނެއް ސަބަބަކީ އޭނާއަށް ވަގުތުވެސް އޮންނަ ކަމެއް. ކޮންމެ ދުވަހަކު ބައި އެއްވަރު ކިޔަވައޭ. އެއްފަހަރު ދަސްކޮށްފަ އަނެއްކާ އަނެއްދުވަހު ފަތިސް ނަމާދަށްފަހު އެ ފޮތެއް ދަސްކުރޭ. ހުރިހާ ކަމެއް ނިންމާލުމަށްފަހު ފެންވަރާލައިގެން ހެދުން ބަދަލުކޮށްލުމަށް އޭނާ ޤަސްދުކުރިއޭ. އޭނާ އެދުވަހު ނެގީ އޮރެންޖް ކުލައިގެ ހެދުމެކޭ. އޭގާ ތަފާތު ކުލަތަކުން ކާނޭޝަން މާ ޖަހާފައިވޭ. ކާނޭޝަން މަލަކީ ލޯބީގެ އަލާމާތެކޭ. އޭނާގެ ކަންފަތްދޮށުގާ މީހަކު ބުނެލި ކަމުގައޭ. އޭނާ ހެމުން ހެމުން ގޮސް ފެންކޮޓަރިއަށް ވަދެއްޖެ. ފެންވަރައިގެން ނުކުމެ ހިސާބަކަށް މޭކަޕް ކޮށްލިއޭ. އިސްތަށިގަނޑުވެސް ވަނީ ތެއްކޮށޭ. އެހެންކަމުން ފުނާ ނާޅާ އިސްތަށިގަނޑު ދޫކޮށްލީއޭ. މިއަށްފަހު ވަރަށް ގިނަ ދުވަސްތަކަކަށްފަހު އޭނާ ފުނާ އެޅިއޭ. މޫނުމަތި އުޖާލާވެއްޖެ. ކުރިއަށް އޮތް ރޭގެ ތަސްވީރުތަކުން އޭނާއަށް އަސަރު ކުރުވަމުންދޭ. ވިސްނަމުންދޭ. ހަމަ ހޭގަޔާ ހަމަ ހޭވެރިކަން ނެތިއޭ. މިވާނީ އެންމެ ފަހުގެ ފުންމައިގަތުމަށް. މިއީ އެންމެ ފަހުން ކަޑައްތު ކުރަން އޮތް އަޑިގަނޑު. ބިރެއްނެތި އަލިފާންގަނޑަށް ފުންމާލަންވީ. ބަގީޗާއަކަށް ވާނެ. ނުވަތަ އަނދާ އަޅިއަށް ވެދާނެ. ނަސީބުގެ މައްޗަށް ދޫކޮށްލާނީ. މެންދުރުން އަނބުރައިފި. އާފާގު އަދިވެސް ނުތެދުވޭ. ފަލްކީގެ ހިތްވަނީ ނުތަނަވަސްވެފައޭ. ދުވެފާ ގޮސް ފައިގާ ހީލު ކޮށްޓާލާ ހޭލައްވާލަފާނަމޭވެސް ހިތަށް އަރޭ. އޭނާޔާ ނުލާ އެތައް ދުވަހަކު އެތައް ރެއެއް ވޭތުކުރެވިއްޖެ. މިހާރު މަދު ގަޑިތަކެއް ވޭތުކުރަން ވެސް ދަތިކަމަކަށް ވީއޭ. އަދި މުޅި ދިރިއުޅުން މި މަދު ގަޑިތަކަށް އައިސް ހުއްޓުން އެރީއޭ. ފަލްކީ ސަޔާ ކާނާޔާ މޭވާޔާ ކޮފީޔާ ހުރިހާ އެއްޗެއް ތައްޔާރުކޮށްގެން އިނޭ. ކޮންމެ އެއްޗެއް ދޭން އެދުނު ނަމަވެސް ދިއްކޮށްލެވޭ ގޮތަށޭ. ފުރާނައިން އެދުނު ކަމުގާ ވިޔަސް. ކޮންފަދަ ހެއްޔޭ؟ އެދޭނެ ނަމޭ. ހަވީރުގެ 4 ޖެހިތަނާ އާފާގުގެ ކޮޓަރިން ދުންކޮޅެއް ނުކުމެއްޖެ. ފަލްކީ އެ މީރުވަސް ދުވާ ދުންކޮޅު އޭނާގެ މެޔާލާ ފިއްތާލިއޭ. މަންމަޔަކު އޭނާގެ ކުޑަދަރިފުޅު ގަޔާލާ ބޮނޑިކޮށްލާ ފަދަޔަކުންނޭ. ވަރަށް ބިރުން ހުރެމެ ކޮޓަރިތެރެ ބަލާލިއޭ. އާފާގު ދިމާ އުޑުތިލައިން މަތި ބަލަހައްޓައިގެން އޮވެ ސިނގިރޭޓް ބޮނީއޭ. ކަލާ ތެދުވެންނެވީތޯ؟ ފަލްކީ ވަރަށް މަޑުމަޑުން އާފާގުގެ ކައިރިއަށް ޖެހިލާފާ އަހާލިއޭ. ލައްބަ، ތެދުވި. ކަމަނާ ދުރުވުމުން މަރުވެފައި އޮންނަ މީހަކުވެސް ތެދުވާނެ. ސައިގެންނަންތޯ؟ ނޫނީ އެހެން އެއްޗެއް؟ ސައި ގެނެސްދެއްވާ. ފަލްކީ ދުވެލާފާ ބަދިގެއަށް ހިނގައްޖެ. ދެން ޓްރޮލީގާ ސައި އަތުރައިގެން ގެނެސްދިނޭ. އާފާގު ސިނގިރޭޓް ނިވާލާފާ ތެދުވެ ތަންމަތީގާ އިށީނދެއްޖެ. ފަލްކީ ސައި ހަދާދޭން ފެށިއޭ. ސައިތަށި ދިއްކޮށްލަމުން އޭނާ މަޑުމަޑުން ބުނެލިއޭ. މިފަހަރު ކަލާ ތަންކޮޅެއް ގިނައިން ސިގިރޭޓެއް ބައްލަވާ. ކޮންމެސް އެއްޗެއް ބޯންވާނެއްނު ފަލަކު. އޭނާ ސައިތަށީގާ ހިފާފާ ކައިރީގާ ހުރި ކުޑަ މޭޒުމަތީގާ ބަހައްޓައިފިއޭ. ފަލްކީ ތެދުވެލާފާ ކުޑަ މޭޒު ތަންކޮޅެއް ކައިރިކޮށްލިއޭ. ދެން ނޫސް ނަގާފާ އާފާގު ކުރިމަތީގާ ބޭއްވިއޭ. އާފާގު ސައިބޮއެ ވަގުތު ނޫސް ކިޔަން ބޭނުންވެލައްވާކަން އޭނާ ދަނޭ. އާފާގު ސައި ކޯވަރެއް ބޯލާފާ ނޫސް ބަލާލިއޭ. ދެން ފަލްކީއާ ދިމާއަށް ބަލާނުލާ ބުނެލިއޭ. ހާއި. މިހިރަ ފަޚުރުވެރި އެއްޗިހިތައް އެތަނުން ނުނަގާނެ ނަމަ، ގެޔަށް އަންނަން ޖެހުނީ އެހެންވެ. މިހެން ބުނެފާ އަނެއްކާ ނޫސް ކިޔަން ފަށައިފިއޭ. ކުރިމަތީގާ ހުރި ސޯފާގާ ފަލްކީ އިށީނދެއްޖެ. އާފާގާ ދިމާއަށް ބަލަން އިނޭ. ރަތްވެފައިވާ ދެލޯ. ހިކި ތުންފަތެއް. ހާވާލެވިފައިވާ އިސްތަށިގަނޑު، ރޫޖެހިފައިވާ ހެދުން. އޭނަ ކިހާ ހިތްގައިމު. އޭނަ މިތާނގަ ވުމުން ރީތި ފިރިހެންކަމުގެ މީރުވަސް ދުވާ. އޭގެ ތެރެއަށް ގެއްލި ދިއުމަށް އަދި އޭގަ އޮޅުލައިގަތުމަށް ހިތް އެދޭ. ފަލްކީ މުޅިން ޚިޔާލުތަކުގެ ދުނިޔެއަށް ގެއްލިއްޖެ. އޭނާ މިވަގުތު ހެދިލާފައި އިނދެވުނު ވަރުން ލަދުގަންނަ ގޮތްވިއެ. އޭނާ މިވަރަށް ހެދިފައި އިންނައިރުވެސް އާފާގުގެ ކުރިމަތީގައި އެއްވެސް އެއްޗަކަށް ނުވޭ. އޭނާ އަބަދުވެސް ކޮންމެ ސިފައެއްގައިވެސް ހުންނަނީ އަރާފައެ. ފަލްކީގެ ހިތަށް އަރަނީ، މީދެން މޮޔަ ޅަނދޮޅު ކުއްޖާ ނަގާ މެއަލާ ބޮޑިކޮށްލަންވީ. އަސްތާ، މީ ކޮންފަދަ ބަނދެވުމެއް؟ އެ ބަނދެވުމުން ސަލާމަތެއް ނެތް. އެމީހެއްގެ ފިރިޔަކަށްވުރެ ވަކި ބޮޑު ގުޅުމެއް، ވަކި ބޮޑު ތިމާގެކަމެއް އޮންނާނެތަ؟ އެކަނި ހަމަ އެކަނި އެންމެ ގާތްތިމާކަމަކީ ލޭގެ ގާތްތިމާކަމެއް ނޫން. އެކަމަކު ލޭގެ ހުރިހާ ގުޅުމަކަށްވުރެ މާ ބޮޑު ގުޅުމެއް. ހުރިހާ ކަމަކަށްވުރެ މާ ގާތް ގުޅުމެއް. ދެމަފިރިންގެ ގުޅުމަކީ މިފަދަ ގުޅުމެއް. އެ ދެމެދުގަ ދުނިޔެވީ އެއްވެސް ފަރުދާއެއް ނޯންނާނެ. އެކަމަކު، އެކަމަކު. އެކަމަކު އެ ދެމީހުން، އެ ދެމީހުންމެ އެއް ފަރުދާގެ ތެރޭގައި ދިރިއުޅުން ވޭތުކުރަނީއޭ. ހަމަ އެވަގުތު އާފާގު މޫނުމަތިން ނޫސް އެއްފަރާތް ކޮށްލާފައި ފަލްކީއާ ދިމާޔަށް ބަލާލާފައި ބުނެފިއޭ. ޕްލީޒް. ކަމަނާ އަޅުގަނޑުގެ ފޮށިތައް ހުޅުވާދެއްވާނެތޯ؟ ގައިމެއް ނޫންތޯ؟ ފަލްކީ ތެދުވެއްޖެ. އޭނާ ވަކިވަކިން ދެ ސޫޓްކޭހަށް ބަލާލިއެ. އާފާގު ފުރިއިރު ގެންދިޔައީ އެންމެ ފޮއްޓެކޭ. މިހާރު އާއިރު ދެ ފޮއްޓެއް. އޭނާ ވިސްނާލިއެ. ފުރަތަމަ ހުޅުވާނީ ކޮން ފޮއްޓެއްބާ؟ ހީވަނީ ތަޅުދަނޑި އަޅުގަނޑުގެ ޖީބުގަ އޮންނާނެހެން. ފަލްކީ އާފާގު ކޯޓުގެ ޖީބުތައް ހާވަން ފަށައިފި. ތަޅުދަނޑިތައް ފެނިއްޖެ. އޭނާ އެންމެ ފުރަތަމަ ހުޅުވާލީ އާފާގު ފުރިއިރު ގެންދިޔަ ފޮއްޓެއް. އޭގަ މިގޮތަށް އަޅާފާ ހުރި ހެދުންތައް ނަގަން ފަށައިފިއެ. ކޯޓް ފަޓުލޫނުތައް ފޮޅާ ކޮނޑުތަކުގައި އަޅުވަން ފަށައިފިއެ. ބޫޓު ފޮޅާފާ ފައިވާން ބަހައްޓާ ތާނގާ ބަހައްޓައިފިއެ. ޓައީތައް ހުންނަ ތާނގާ ޓައީތަކެއް. ދާވެފާވާ ގަމީސް ކޮނޑުކެނޑިތަކާ އިސްޓާކީންތައް ނަގާ ޕްލާސްޓިކް ކޮތަޅަށް އަޅައިފިއެ. ތުނބުޅި ބާލާ ސާމާނު ނަގާ މޭޒުމަތީގައި އަތުރާލައިފިއެ. ފޮށީގެ ޖީބުތައް ހާވާ ސާފުކުރަނިކޮށް، ޕޯސްޓްކާޑް ސައިޒްގެ ތިން ފޮޓޯ ތަޅުންގަނޑުމައްޗަށް ވެއްޓިއްޖެ. ފަލްކީ އަވަސް އަވަހަށް ގުދުވެފާ ތިން ފޮޓޯ ނަގައިފި. ހީވީ އޭނާ ހޯދަން އުޅުނު އެއްޗަކީ އެއީ ހެންނެ. ތިން ފޮޓޯއަކީ ވެސް ތިން އަންހެން ކުދިންގެ ފޮޓޯއެއް. ފަލްކީ އެ ތިން ފޮޓޯ އާފާގާ ދިމާއަށް ދިއްކޮށްލިއެ. ހީވީ އޭނާގެ ހިތުގެ ވަގު ބޭޒާރުކޮށްލަން އުޅުނު ހެންނެ. އާފާގު އެ ފޮޓޯތަކުގާ ހިފާ ޝަހާދަތް އިނގިލިން ފޮޓޯގާވާ ކުއްޖާގެ މޫނުމަތީގާ އަތް ޖައްސާލާފާ ބުންޏެ. މީ ޖޫލިއާ. އޭނަ އުޅެނީ ޕެރިހުގަ. ދެން މިހިރީ ލިންޑާ. މީނަ އުޅެނީ އެމެރިކާގަ. ދެން މިހިރީ ކްރިސްޓިން. މީނަ އުޅެނީ މިޔުނިކްގަ. އެހެންދޯ؟ ފަލްކީ މިހެން ބުނެފާ ބާކީ ހުރި އެއްޗެތި އެއްކުރަން ފަށައިފި. އަސްތާ، ކަމަނާ ކުޑަކޮށް ވެސް ހަސަދަވެރިކަމުގެ އަސަރެއް ނުކުރޭތަ؟ ކީއްވެތޯ؟ ހަސަދަވެރިވާންވީ ކީއްވެގެންތޯ؟ އެ ތިން އަންހެންކުދިންނަކީ ވެސް އަހަރެންގެ ރައްޓެހި ކުދިން. ކޮންމެ ކުއްޖަކު އެ ކުއްޖެއްގެ ރަށުގަ ތިބެނީ އަހަރެންގެ އިންތިޒާރުގަ. އަޅުގަނޑަށް އެނގޭ. އެކަކަށް އެއްވަގުތެއްގަ ތިން ކުދިންނަކާ ލޯތްބެއް ނުވެވޭނެ. ނޫރީ ބުނެދިން ހުރިހާ ވާހަކައެއް ފަލްކީ ހަނދާން ވެއްޖެ. ކީއްވެގެންތަ އެހެން ނުވާނެ؟ އަހަރެން އެކުއެކުގަ ހަތަރު އަންހެން ކުދިންނަށް ލޯބިކުރަން. އެއްކުއްޖަކު ވަނީ ޕާކިސްތާނުގަ. މިއަޑު އަހާފާ ފަލްކީ ހިތް ތެޅިގެންވަރުން އޭނާގެ އަތުގާ އޮތް ޕްލާސްޓިކް ކޮތަޅު ވެއްޓިއްޖެ. ދެން މަޑުމަޑުން ކޮނޑު ނަގައިފި. އޭގާ ގަމީސް އަޅުވާލައިގެން ހެދުންލާ އަލަމާރި ކާރިއަށް ޖެހިލާ އޭނާގެ އަޑު ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ކޮށްލާފާ ބުނެފި. އެހެންވިޔާ ކަލާ ތިން ކުދިން ބައިތިއްބާނީ ސޭކު ހައްދާފަ. އެހެންނޫނިއްޔާ ހަތަރުވަނަ ކުއްޖާ މޮޔަ ހައްދަނީ ދޯ؟ އާފާގު ހަމަ އެރާގުގާ ބުންޏެ. އެހެންވިއްޔާ. ފަލްކީ ބިރުން ހުރެ އިސް އުފުލާލިއެ. އާފާގުގެ ލޮލަށް ބަލާލިއެ. ކަލާ އަމިއްލައަށް. މިއަޑު އިވުމާއެކު އާފާގު ބާރަށް ހީގެންފިއެ. ދެން ފަލްކީއަށް ހަމަޖެހުން ލިބުނެ. އޭނާ ހުރީ ވަރަށް ބިރުންނެ. އޭނާއަށް ޚިޔާލު ކުރެވުނީ އޭނާ ނުބުނަންވީ އެއްޗެއް ބުނެވުނީ ކަމުގެ. އޭނާ އަނެއް ތަޅުދަނޑި ނަގާފާ ދެވަނަ ފޮށި ހުޅުވާލަން ތައްޔާރުކޮށްލިތަނާ އާފާގު އަވަސްއަވަހަށް ބުނެފި. އެކުވެރިޔާ، ތިޔައީ ކަމަނާގެ ފޮށި. ތިޔައީ މަންމަ ގަދަކަމުން އަހަންނަށް ހަވާލުކުރި ފޮއްޓެއް. ތިޔާގަ ހުންނާނީ ތިމަންނާގެ ދަމިދަރިފުޅުގެ އެއްޗިއްސޭ ބުނެ ސޯބިޔާ ފޮނުވި ބައި ތަކެތިވެސް ހުންނާނެ. އެ ހުރިހާ އެއްޗެއްވީ ތިޔަ ފޮށީގަ. ކަމަނާ ބައްލަވާލައްވާ. ތިޔާގެ ތެރޭގަ ސޯބިޔާގެ ސިޓީއާ ތަކެތީގެ ލިސްޓުވެސް އޮންނާނެ. ކޮންކޮން އެއްޗިއްސެއްތޯ؟ ކަމަނާ އަމިއްލައަށް ބައްލަވާލައްވާ. އަޅުގަނޑު ތިޔަ ފޮށި ހުޅުވާވެސް ނުލަން. ތިޔަ ފޮށި އުފުލުމުގެ ފާހު ބޮލުގަ އެޅުނު. ފަލްކީ އަވަސްއަވަހަށް އެ ފޮށި ހުޅުވާލައިފި. އޯހޯ، މިއޮއް ހުރިހާ އެއްޗެހި. ކޯޓާ، ސުވިޓަރު، ސާޅި، ގަމީސް، ގަޑި، ޖުވެލަރީ، ސެންޓު، އަދި ސޯބިޔާއާ މަންމަގެ ފޮޓޯއެއް. ވަރަށް ދިގު ސިޓީއެއް. ފަލްކީ ކޮންމެ އެއްޗެއް ލޯބިން ފުރިފާވާ ބެލުމަކުން ބަލާލިއެ. ހީވީ މިފާޑުގެ އެއްޗެހިތަކެއް އޭނާގެ މުޅި އުމުރުގާ ދުށް އެންމެ ފުރަތަމަ ފަހަރަކީ މިއީ ކަމުގައި. ދެން އޭނާ ސޯބިޔާގެ ސިޓީ ރަނގަޅަށް ކިޔާލިއެ. އެ ސިޓީގާ އޭނާ އެމެރިކާއަށް ދިޔުމުގެ ދައުވަތު ދީފާވޭ. އަދި މަންމަގެ ހެޔޮ ދުޢާތައް ލޯތްބާއެކު ތަކުރާރުކޮށްފާވޭ. ނޭނގުނު ލޯތްބެއްގެ މަތްލަބު ފަލްކީއަށް ވިސްނުނެ. އޭނާ ސިޓީ މަޅާލާފާ އުރައަށް ލުމަށްފަހު ފުންމާގެން ތެދުވެއްޖެ. މަނިކުފާނު އަޅުގަނޑަށް ގެނެސްދެއްވީ ކޯންޗެއްތޯ؟ މީ މަންމަމެން މުޅިންހެން ފޮނުވި އެއްޗިއްސެއް ނޫންތޯ؟ ވާ، ވާ. ތިޔަ ހުރިހާ އެއްޗެއް އުފުލާގެން މިތަނަށް ގެނައީ އަހަންނެއް ނޫންތަ؟ ކަމަނާއަށްޓަކާ މަސައްކަތު މީހަކަށްވެސް ވީނު. މަންމަ ފޮނުވި ފައިވާން ވެސް ގެނައީ އަހަރެންގެ ބޯމަތީގަ. ތިޔަ އެއްޗެތި ގެނައުމަށް އަހަރެން ދެކޮޅު ހެދިނަމަޔޯ؟ ވަރިހަމަ. މިއޮތް ތިގޮތަށް މަތިއޮމާން ކުރަމުން ހަމަ ހަމައެއް ނުޖެއްސެވޭނެ. މަނިކުފާނު، މަނިކުފާނުގެ ޖީބުން އަޅުގަނޑަށްޓަކާ ބައްލަވާގެން ދެއްވީ ކޯންޗެއްތޯ؟ ސާހިބު ކަމަނާ، އަޅުގަނޑު ޖީބުން ކަމަނާއަށްޓަކާ ގެންދިން ހަދިޔާ މަންމަ އައިރު ގެނައިނު. އެ ހަދިޔާ؟ އެއީ ޗޮކްލެޓެއްނު. އެންމެ ރަނގަޅު. ޗޮކްލެޓް އެއީ ހަދިޔާއެއް ނޫންތަ؟ ކާއެއްޗަކީ ކައި ނިމިދާ އެއްޗެއް ނޫންތޯ؟ އެހެންވިއްޔާ، އެ ޗޮކްލެޓްތައް ނުކައި ބަހައްޓަންވީނު. އަޅުގަނޑު އެކަށް ބަހައްޓާފަ ހުންނާނަން. އެޔޯ؟ އޭގެ ބޭރު ކަރުދާސް ވަރަށް ރީތި. އެ ނަގާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަޅުގަނޑަށް އެއްޗެއް ގެނައުމާމެދު ކަލާ ޚިޔާލުވެސް ކޮށް ނުލައްވަނީ ދެއްތޯ؟ އާފާގު ފެންކޮޓަރިއާ ދިމާއަށް ދަމުން އެނބުރި އައިސް ސިނގިރޭޓް އަޅިކަނޑިއަށް ނިވާލާފާ ބުންޏެ. ޚުދު އަޅުގަނޑު މިހުރީ އައިހެންނޫންތޯ؟ މިހެން ބުނެފާ އަވަސް އަވަހަށް ފެންކޮޓަރިއަށް ވަދެއްޖެ. މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލުމަށްފަހު މި ވަކިވެލަނީ އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.